ตัวกิเลสนั้นเป็นยังไง กิเลสมาจากไหน เกิดจากอะไร คุณรู้หรือเปล่า กิเลสที่ร้ายแรง ตัวกิเลสนั้นชอบแทรกแซง อะไรที่แอบแฝง คอยทิ่มแทงยั่วให้เกิดกิเลส โลภะ โทสะ โมหะ โลภะคือความอยากได้ ดิ้นรนและขวนขวาย ทุกข์มากมายเพราะหลุมพรางกิเลส โทสะก็คือความโกรธ รุนแรงไม่ละลด มีแต่โทษก็หลุมพรางกิเลส โมหะคือความลุ่มหลง ดวงจิตใฝ่ประสงค์ รักชอบไม่ปรง ปัญจสิกขา พุทธากล่าวไว้ หื้อเป๋นไม้ไต้ส่งโลกโลกีย์ หื้อมวลมนุษย์ผ่องผุดใสสี องค์พระมุนีหื้อมีศีลห้า สร้างสมกุศลผลบุญห้อมป้อ ปัญจศีลาใหญ่ล้ำ พระพุทธองค์ทรงหื้อวาทะศีลเป๋นเบื้องต้นความดี ประมุขธรรมะมรรควิถี หื้อเป๋นของดีสืบไปปายหน้า สืบไปปายหน้า 10 นิ้วกราบแนบไต้ไหว้สา บารมีธรรม ในครูบาอาจารย์ พระมหาเถรานุเถระ ท่านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกตน ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังทั้งหลาย ที่มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตังสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ เป๋นประจ๋ำเมื่อค่ำยามแลง และเมื่อค่ำยามคืนของแต่ละวัน โดยเฉพาะวันอังคาร ทุ่มซาว โดยประมาณเถิง 4 ทุ่ม เป๋นรายก๋านเสียงธรรมก่อนหลับต๋า เฮาต้านตังหลายได้มีโอกาสสะดุ้งตื่นมืนต๋า ทำภาระธุระอันใด ตังนอกบ้านในบ้าน หรือกลับเถิงบ้านเถิงจองห้องหอเรียบร้อย กิ๋นข้าวน้ำจ้ำข้าวแลงแล้ว ทุ่มเกิ่ง ขณะนี้อาจจะกิ๋นข้าวน้ำจ้ำข้าวแลงแล้วนั่งอู้กั๋นกา สวนเจรจาพาที หรือทักทายอะหยังต่ออะหยัง บางท่านก็อยู่บนถนนในรถเนาะ บางท่านก็เถิงบ้านแล้ว บางท่านก็อยู่ท่าดาฟัง โมทนากับโยมแม่เรนูเน่อ ตี้ได้โทรมาทักทายเข้ามา ส่งเฟซส่งไลน์เข้ามาก็ได้นะ ญาติโยมอยู่จุดไหนมุมใดเนาะ บ่ต้องโทรเข้ามาเต๊อะเน่อ ถ้าออกชั่วโมง 2 ทุ่มครึ่งก้อยโทรเข้ามาเตื้อนึ่ง 2 ทุ่มครึ่งแล้วก็ 3 ทุ่มครึ่งก้อยโทรเข้ามาแถมกำนึ่ง เพราะฉะนั้นเวลาดำเนินรายก๋านธรรมะ ก็พยายามจะเอาธรรมะอู้ญาติโยมฟัง ต๋ามปกติ อันดับแรกนี่เฮาก็จะไหว้พระ แล้วก็สวดพุทธคุณ ธรรมคุณสักเล็กน้อย แล้วก็ฟังพระธรรมเทศนา วันนี้จะเอาเรื่องปัญหาสี่หน่อ ปัญหาสี่หน่อ สำนวนของครูบาจ๋าย ญาณวิชโย จะได้มาเตสน์มาเทศนาหื้อญาติโยมฟัง เบื้องแรกนี้ปากั๋น ปู๋จา อันดับแรกนี่เฮาก็จะไหว้พระรัตนตรัย อย่าก่อนว่า กราบ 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 พระผู้มีพระภาคอรหันตสัมมาสัมพุทธเจ้า ผู้เป็นศาสดาของเราทั้งหลาย พระองค์ทรงไว้ซึ่งพระปัญญาคุณ ตรัสรู้ดี ตรัสรู้ชอบ ได้โดยพระองค์เอง ทรงไว้ซึ่งพระวิสุทธิคุณ ทรงบริสุทธิ์ หมดจดจากกิเลสเครื่องเศร้าหมองทั้งหลาย ทรงไว้ซึ่งพระมหากรุณาคุณ สั่งสอนเวไนยนิกร ทุกถ้วนหน้าเป็นนาถะ อันเอกของโลก ข้าพเจ้าทั้งหลาย อภิวาทพระผู้มีพระภาคเจ้าพระองค์นั้น อะระหังสัมมาสัมพุทโธภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ พระธรรมคำสั่งสอนของพระพุทธเจ้า เป็นสัจธรรมอันประเสริฐ ทนต่อการพิสูจน์ทุกกาละทุกสมัย เป็นนิยานิกธรรม สามารถน้อมนำผู้ประพฤติปฏิบัติให้พ้นจากทุกข์ ประสบสันติสุขได้จริง ข้าพเจ้าทั้งหลายขอนอบน้อมพระธรรมอันประเสริฐนั้น สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว ปฏิบัติตรงแล้ว ปฏิบัติสมควรแล้ว ปฏิบัติชอบแล้ว เป็นพยานในคำสั่งสอน คือพระธรรมของพระพุทธเจ้าว่า ปฏิบัติตามได้จริง และมีผลอันประเสริฐจริง เป็นศาสนทายาท สืบต่ออายุพระพุทธศาสนา มาตราบเท่าทุกวันนี้ ปวงข้าพเจ้าขอนอบน้อมนมัสการพระสงฆ์หมู่นั้น สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ ต่อไปก็กล่าวคำนมัสการพระพุทธเจ้าสามหนว่า นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขอความนอบน้อมของข้าพเจ้า จงมีแด่พระผู้มีพระภาค อรหันตสัมมาสัมพุทธเจ้าพระองค์นั้น ขอความนอบน้อมของข้าพเจ้า จงมีแด่พระผู้มีพระภาค อรหันตสัมมาสัมพุทธเจ้าพระองค์นั้น ขอความนอบน้อมของข้าพเจ้า จงมีแด่พระผู้มีพระภาค อรหันตสัมมาสัมพุทธเจ้าพระองค์นั้น ต่อไปก็เป็นบทสรรเสริญพระพุทธคุณว่า อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ พระผู้มีพระภาคพระองค์นั้นเป็นผู้ทรงแจกจ่ายธรรม เป็นพระอรหันต์ ตรัสรู้ดีชอบด้วยพระองค์เอง ทรงถึงพร้อมด้วยวิชชาและจรณะ คือความรู้และความประพฤติ เสด็จไปดี คือไปที่ใดก็ยังเป็นประโยชน์ในที่นั้นๆ ทรงรู้แจ้งโลก ทรงเป็นสารถี ฝึกคนที่ควรฝึก หาผู้อื่นเปรียบมิได้ ทรงเป็นศาสดาเอกของเทวดา และมนุษย์ทั้งหลาย ทรงเป็นผู้ตื่น ทรงเป็นผู้แจกจ่ายธรรม อันนี้คือบทสรรเสริญพระพุทธคุณ ต่อไปเป็นบทสรรเสริญพระธรรมคุณว่า สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ พระธรรมอันพระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว อันผู้ปฏิบัติพึงเห็นได้ด้วยตนเอง ไม่ประกอบด้วยกาลเวลา ควรเรียกให้มาดู ควรน้อมเข้ามาใส่ตัว ใส่ตน อันผู้รู้พึงรู้ได้ด้วยตนเอง ต่อไปเป็นบทสรรเสริญพระสังฆคุณว่า สุปฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปฏิปันโน ภะคะวะโต สาวกสังโฆ ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. พระสงฆ์สาวกของพระผู้มีพระภาคเจ้าปฏิบัติดีแล้ว พระสงฆ์สาวกของพระผู้มีพระภาคเจ้าเป็นผู้ปฏิบัติตรง พระสงฆ์สาวกของพระผู้มีพระภาคเจ้าเป็นผู้ปฏิบัติเพื่อความรู้หรือสัจธรรม พระสงฆ์สาวกของพระผู้มีพระภาคเจ้าเป็นผู้ปฏิบัติชอบ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้านั้นจัดเป็นบุรุษสี่คู่ เป็นบุรุษบุคคลแปด เป็นผู้ควรบูชา เป็นผู้ควรรับทักษิณา เป็นผู้ควรกราบไหว้ เป็นเนื้อนาบุญของโลก หาสิ่งอื่นเปรียบมิได้ อันนี้คือบทสวดพระสังฆคุณ บทชัยสิทธิคาถา Bāhuṃ sahassamabhinimmitasāvudhantaṃ, grīmekhalaṃ uditaghorasasenamāraṃ, dānādidhammavidhinā jitavā munindo, tantejasā bhavatu te jayasiddhi niccaṃ. สมเด็จพระผู้มีพระภาคเจ้าผู้เป็นจอมของนักปราชญ์ ทรงชนะพญามาร พร้อมด้วยเสนา ซึ่งเนรมิตแขนได้ตั้งพัน มีมือถืออาวุธครบตั้งพันมือ ขี่ช้างคีรีเมข ส่งเสียงดังสนั่นน่ากลัว ขนพองสยองเกล้า ด้วยธรรมวิธี มีทานบารมีเป็นต้น ด้วยเดชของพระผู้มีพระภาคพระองค์นั้น ขอความสำเร็จแห่งชัยชนะจงมีแก่ท่านเป็นนิจเทอญ บทเคารพคุณแม่คุณป้อ Anantaguṇasampanā janetthi janakā ubho, mayhaṃ mātāpitūnaṃ va pāde vandāmi sādaraṃ. มารดาบิดาทั้งสองเป็นผู้ถึงพร้อมด้วยคุณอันหาที่สุดมิได้ ข้าพเจ้าขอไหว้เท้าทั้งสองของพ่อแม่ของข้าพเจ้าด้วยความเคารพอย่างสูง บทเคารพครูบาอาจารย์ Pācerācariyā honti guṇuttarānusāsakā, paññāvuḍḍhikare tete tinovāde namāmihaṃ. ครูบาอาจารย์เป็นผู้ทรงคุณอันยิ่งใหญ่ เป็นผู้พร่ำพร้อมสอนสรรพวิชา ข้าพเจ้าขอนอบน้อมครูบาอาจารย์เหล่านั้น ผู้ให้โอวาท ผู้ทำปัญญาให้แจ้ง ตลอดกาลนานเทอญ อันนี้ญาติโยมสาธุชน เป็นก๋านบทสวดสรรเสริญ เฮาต้านตังหลายได้กระทำบำเพ็งในระลึกถึงพุทธคุณ ธรรมคุณ สังฆคุณ คุณป้อ คุณแม่ ครูบาอาจารย์ เป๋นลำดับลำดา พระเจ้าห้าพระองค์มีกับตั๋วกับต๋น เฮาต้านตังหลายเน่อ ต่อไปนี้จะได้ฟังพระธรรมเตสนา ค่ำคืนนี้ ก่อนฟังพระธรรมเตสนา หื้อภาษิต ธรรมะเตือนจิต สุภาษิตเตือนใจ๋ว่า ยามใดบ่มีเงินตรา แขนขาเฮาก็ยังมี ยามใดตี้เฮาหมดเนื้อหมดตั๋ว หลังคาคลุมศีรษะหรือหัวเฮาก็ยังมี ตี้เฮากึ๊ดว่าโจคฮ้าย แต่คนตี้โจคฮ้ายกว่าเฮาก็ยังมี วันนี้มืด บ่มีหนตาง วันพูกนี้แสงสว่างแห่งดวงพระอาทิตย์ก็ยังมี บ่มีใผฮักเฮาสักคน แต่คนตี้เฮาฮักก็ยังมี วันนี้อาจจะบ่เหลือใผสักคน แต่ลมหายใจ๋ของเฮาก็ยังมี ธรรมะเตือนจิต สุภาษิตเตือนใจ๋ น้อมนำมาอู้มาจ๋าหื้อโยมป้อโยมแม่ โยมปี้โยมอ้าย โยมน้องโยมนุ่ง โยมลูกโยมหลาน โยมกัลยาณมิตรตังหลาย กึ๊ดเสมอๆ ว่า ตุ๊กข์จ๋นมั่งมี คนดีคนฮ้าย ก็ต้องมอดไหม้เป๋นดิน แม้แต่องค์พระพุทธทรงศีล ยังม้วยจีวินนอนต๋ายกระด้าง จักเอาอะหยังป้ออุ๊ยแม่ป้า แผ่นพระสุธายังม้าง บ่าหินบ่าผาก้อนเต้าหัวจ๊าง ยังฮู้แตกม้างบิ๋นได้ ฮิหาไปเต๊อะ บ่ต้องไปขอย เงินเต้ากองดอย เอาไปตึงบ่ได้ เอาไปตึงบ่ได้ อันนี้ฝากไว้เป๋นข้อเตือนจิตสะกิดใจ๋ ครูบาอาจ๋ารย์บัณฑิตนักปราชญ์แต่ก่อนเดิมอ่อน เปิ้นกล่าวเอาไว้ อาตมาภาพก็ก้อนใก้เอามาอู้หื้อญาติโยมฟังเน่อ ตั้งใจ๋ฟังพระธรรมเตสนา ปัญหาสี่หน่อ ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา ปาราณสียัง วิหะระติ อิสิปะตะเน มิคะทะเยติ ติ สาธะโว ดูราป้อออกศรัทธาตังหลาย ตังญิงจายละลำแล้วแถวเฒ่า ปากั๋นเข้าสู่โอกาสจังหวะฟังพระธรรมเตสนา รายก๋านเสียงธรรมก่อนหลับต๋า วิทยุเพื่อก๋านศึกษาพระพุทธศาสนา และศิลปวัฒนธรรม คลื่น 104 วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ นครพิงค์ แก้วกว้างตนตั๋วแห่งอาตมาม่อนน้อย พระมหาประสิทธิ์ธรรมาภินันโท อธิก๋านสมภาร วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน หริภุญชัย เวฬุคาม แก้วกว้าง ประธานหน่วยอบรมประชาชนประจ๋ำตำบลมะกอก น้อมนำเอาพระธรรมเตสนา ร่ำดับร่ำดาเรื่องปัญหาสี่หน่อ หื้อมีใจ๋หลิ่งน้อมในธรรม จุ่งปากำเว้นตังปาปกรรม อันมืดมัวดำก่ำเศร้า ต๋ามดั่งพระพุทธเจ้าได้ผายแผ่ เตสนาแก่สาวกะเจ้าดีหลีในป่าอิสิปตนมฤคทายวัน คือสวนป่าเนื้อ หากเป๋นกำสอนในพุทธศาสนามาบ่ขาด เปื้อหื้อมนุษยชาติญิงจายและเตวดาตังหลายได้สอดฮู้เล็งหัน ยังตุ๊กขเวทนาตังภายในและภายนอก อันมาป้อปันตั๋วโมหะมืดมัวตั๋วลำบากก๋องตุ๊กข์ หากเหลือหลายเป๋นตุ๊กข์บ่สบายเมื่อเกิด หื้อฮ้อนเดือดเมื่อยามแก่ ตุ๊กข์พันแผ่เจ็บต๋าย สัพพะตุ๊กข์ตังหลายมีมาก ตุ๊กข์ขนาดวะวู้ เป๋นตุ๊กข์เมื่อฟู่ตานเจียน ตานเจียนจ๋า เป๋นตุ๊กข์แสวงหาเลี้ยงปาก เป๋นตุ๊กข์เมื่อได้พลัดพรากเสียเข้าของ เป๋นตุ๊กข์พันผองหาใหม่ หาความตุ๊กข์ไต่ติดต๋าม บ่มีตี้ดีงามในสักแห่ง เป๋นก๋องตุ๊กข์แห่งเต๋มตั๋ว บ่ปาหื้อใจ๋มืดมัวยะจ๊าหยาบ เป๋นตุ๊กข์โดยอันเลี้ยงคาบเน่าแห่งรูปขันธ์ มีสัจจังมั่นเตี้ยง ฮู้ความเหยี่ยงไปมา เบิดนึ่งก็มาต๋าย เบิดนึ่งก็ซ้ำก๋ายมาเกิด ลางจาติก็ผาเสริฐเป๋นดี อยู่สุขีใสสะอาด เป๋นเจื้อจาติกษัตริย์ถลา ลางจาติได้เกิดเป๋นคนทะริษฐา ตุ๊กข์ยากก็เปื้อกรรมวิบาก อันต๋นได้กระตำมา ลางจาติได้เกิดเป๋นหมูหมาตั๋วถ่อย ลางจาติก็ได้เกิดเป๋นคนตี๋นหกมือง่อย หลังโก๋งก่องหลังขอ ก็ย้อนวิบากใจ๋คออันกล้าหยาบ บ่ตั้งอยู่ต๋ามสุภาพของบุญ บาป บาปจูหนุนแสงซ้าย แสงสาย ย้อนได้ภาคะ ไฟราคะหากได้ไหม้เผาต๋นตุ๊กข์ จุ่งก้อยปากั๋นอดทนยังความลำบาก ขีญาอันได้เกิดมาเป๋นมนุษย์จาติ เป๋นดั่งอยู่กองไฟ ฮ้อนตังภายในและภายนอก พับร่อนดอกจุคืนวันค่ำเจ๊า ตุ๊กข์มากเล่าโดยเวียกก๋าน บ่สำราญแสนลำบาก เหตุว่ากั๋วกั้นอยากเมื่อปายลูน กิเลสจูหนุนด้วยตัณหา มัดแน่นหนาบ่ฮู้มาย เป๋นเหตุหลายยุ่งหยาบ หื้อได้ตุ๊กข์ยากหนีบเหน็งเต๋งใจ๋ อุปมาดั่งกองไฟอันใหญ่ มาเอาไหม้หัวอก แม่นจักสัตว์หื้อตกไปไก๋ หื้อสุขสบายเป๋นหว่าง ก็ซ้ำมาไม้บ่ออก เป๋นดั่งดาบหอกปักใส่ปาต๋นลง ปาหื้อหนักองค์ตั๋วเก่า ลำบากแต๊เล่าบ่เศษ ก็เปื้อกิเลสถมหนา ตั๋วอวิชชาตัณหา อันมาป้านหื้อเน้นแน่นหนา บ่มีหว่างมาไม้ผ่อน ตุ๊กข์ซ้ำซ้อนแต๊เล่า ดั่งพระพุทธเจ้าเตสนาว่า อวิชชาเป๋นต้นเหตุหื้อเกิดกิเลสตังมวล บ่เปิงควรจักยินดี ดั่งพระกล่าวจี้เตสนาว่า รูปขันธ์มี 28 นามขันธ์เข้าแวดเตียมตัน นับสังรวมกั๋นเป๋นส่วน ก็หากล้วนเป๋นปัญจขันธ์บ่เศษ อันกิเลสอยู่อาศัย ตัณหาไหม้เว้าวู้ คือว่าหูต๋าดังปาก ตี๋นมือหากกวัดไขว่ หื้ออาลัยกึ๊ดฮอด บ่ได้ละตอดตุ้มกั๋น ลวดเป๋นเจื้อกลำเกี่ยวใหญ่ มัดผูกไขว้ตังตั๋ว หื้อใจ๋มืดมัวกระตำบาป ย้อนว่าความโลภลากไป เป๋นสายใยจุ้งจ้อง ปาปกรรมหน่องเกาะรุม อวิชชาลุมเมื่อมืด โตสะกึ๊ดหลอดบ่ได้ละตอดไว้ตุ้มกั๋น เป๋นดั่งเจื้อกลำเกี่ยวใหญ่ มัดผูกไขว้ตังตั๋ว หื้อใจ๋มืดมัวตางบาป เปื้อโลภะหากปาไป เป๋นสายใยจุงจ้อง ปาปกรรมหน่องเกาะกุม อวิชชาลุมมืดมัวมืด หื้อมัวมืด โตสะตืดปฏิฆา เกิดความโกธาตี๋ฆ่า ฆ่ากำร้ายว่าหอยหลายตาง โมหะบ่เบาบางละหลาก มานะหากถือตั๋วว่ากูนี่บ่กั๋วผู้ใด อันนี้นับเข้าในพวกมิจฉาทิฏฐิ เปิ้นจ๋ากำนี้ป้อย ดักอยู่เยียะจื้นสู่ระรื่นกั๋น ผู้อื่นว่ากำฮ้าย คือว่าหว่ายนาสูถามหา อืออืออาหา วิจิกิจฉาสะหลั่งสงสัย หื้อพลาดพลั้งสังกา ถีนะบ่ตั้งอยู่ในเปียร ถีมิทธะเบียนแฝงใฝ่ มีแต่ได้เหงา เหงาหลับ อุทธัจจะใจ๋เป๋นฉบับอ่อนม้อย กุกุจจะใจ๋ถอยนักหนา อหิริกา ใจ๋บ่ละอายต่อบาป โอตาโนตัปปะ ใจ๋ยุ่งหยาบเก๋งกั๋ว ตางมืดมัวฮึกถ่อย อิจฉาใจ๋มักขอย โยนต้านมัจฉริยัง ใจ๋ถนีบ่ฮู้จ่ายเตตาน ปาปธรรมกรรมมาบังจังจุกจ้อง หื้อป๊นจากห้อง ในโลกตังสามหลงว่าดีงามผาเสริฐสุขล้ำเลิศแห่งรูปขันธ์ หันขาวเขียวปังดำแดงเขียวหม่นเหลืองหม่น พร่ำพร้อมขวนกั๋น หากได้ปากรรม ปาปกรรมบ่ฮู้มายฮู้หลุด ออกต๋ามออกในสิริวิสูตรเตียมมา เป๋นธรรมดา ใค่กล่าวว่า เอโกปุริโส ยังมีจายปาโลนึ่งใส่ มีใจ๋หาญใจ๋หาด อันพญามัจจุราชราชาคือหื้อไปหามายังงูปิ๊ษใส่ไว้สี่ตั๋ว จุ่งแล่นไปสู่หวัน เกี่ยวกอดลุมลายังจายอนาถาผู้ใจ๋หาญ ผู้ปังปานตังสี่ มันก็ก้อยเอามือคลี่แกะไก๊กั๋นงูมายหลุดออก มันก็แล่นไปรอดเกหา คือว่าศาลาเฮือนเปล่า หกหลังเล่ายายกั๋น ตั๋วคนจายบ่อยู่ จึงแล่นไปสู่ฮ่มไม้โพธิ์สะไหล อันมีใบหนาฮ่มใหญ่ เป๋นตี้ใค่รองนอน ลมปั๊ดวอนใจ๋มาก มันก็อยู่หั้นหาก มันก็อยู่หั้นหากลับไป ตะตา ก๋าละนั้นไส้ ส่วนเสนาใหญ่ผู้ฉลาดแห่งพญามัจจุราชราชา จึงไปขาขานหาจายหาญผู้หนีออกจากบ่วงงูปอกปันตั๋ว บัดนี้พญาซ้ำหื้อเลยไล่ ว่าสูจุ่งไปไต่ต๋ามหาหมู่ พวกหมู่สาข้าเสนาตังสี่ก็ยังตวยไล่ต๋ามหา ก็มีวันนั้นแหละนา ก๋าละนามนั้น จังมีนักปราชญ์ใหญ่ผู้มีปั๋ญญา จึงมาจ๋าบอกไขแก่จายหาญผู้นั้นว่า ดูกราจายหาญ มึงอย่าอยู่นานเจ้นล้ำ บัดนี้ข้าซ้ำไล่ตวยหา เขาไล่เลยมาบ่จ๊า มึงจุ่งพิจารณา มึงอย่าได้ลาสา นอนหลับอยู่ โจ๋รฮ้ายผู้จ๋ากั๋นว่าจักจับมึงฟัน บั่นข้าเสียงโห่ฮ้อง ล่าเนืองนานพ่อง ก็จักเอาเจื้อกมัดคอหื้อได้ จักเอาเป๋นข้าใจ๊ต่อหน้ากระตำก๋าน ผู้มีปั๋ญญาญาณ จึงบอกจ๋าใจ้ใจ้แก่จายหาญผู้นั้น ว่ามึงจุ่งรีบไปเหวยเหวย อย่าอยู่โจ๋รฮ้าย หมู่จักตวยตันพ่องจักหวันศอกแป๊ พ่องจักเอาไม้แส้ไล่บุบไล่ตี๋ พ่องจักเอาดาบป๋ายลีตัดขาด พ่องก็จักติตื้นตื้นญาติญาติเอาไปเป๋นข้าใจ๊ต่อหน้า เป๋นข้าป้ำเฮือนเขา ครอบครัวบ่ตันเอาอาลวดละไว้ แม่นคำเต๋มใต้ ก็ตอดไว้ตุ้มเสีย ถุงเงินรูเปียก็ซัดขว้าง ถุงเบี้ยตกไต่ลางบ่ตันเอา เพราะมัวเมากั๋วโจ๋รกั๋วเป๋นปาวยอน ยับได้เอโกปุริโส ส่วนจายหาญยากไร้ นอนอยู่ฮ่มไม้โปสะไหล ก็แล่นไปสะไซ้อยู่บ่ได้เลยหนี ไปสู่ดงรีต้าน้ำ ริมฝั่งก้ำกงกา จะตุตถามีสี่แห่ง อันเป๋นแหล่งน้ำขุ่นมัว ปูนดีกั๋วใจ้จ๊า ผ่อฝั่งก้ำหน้าก็หากดูงาม บ่มีสังมาปานเผียบได้ เป๋นเมืองไก๋ยิ่งล้ำ อยู่ก้ำหน้าสุขบาน เป๋นเมืองมหาเนรปานมั่นเตี้ยง บ่ฮู้ความเหงี่ยงเววน จายหาญผู้นั้น มันก็มีเจตนามักใฝ่เอาต๋นไปอยู่ ก็บ่เอาต๋นไปสู่ดีหลี มันจึงเข้าสู่ดงรีป่าไม้ ก็ได้ไปตัดเอาไม้ขวงแปดเล่ม เอามากาดเค้นเป๋นแป บ่หื้อแผ่ไปหามัน กันมันมัดแก่นดีแล้ว ก็ขึ้นขี่แล่นพายไป อุตสาหะพายไปละเล็กละน้อย บ่ปอนานเต้าใดก็เถิงฝั่งก้ำหน้า ป๊นจากโลกล่าสากล เอาต๋นไปสู่โลกปายหน้า ก็มีด้วยผะก๋านดังกล่าวมานี้แหละนา อัฏฐังคิกะมัคโค ส่วนอันว่าไม้ขวงแปดเล่มอันนานำมาเป๋นแปข้ามน้ำกว้างใหญ่วันนั้น ก็หากมาได้มัคคะแปดผะก๋าน อันอาจ๋ารย์ครูบาแต่ก่อนแขวดไว้เป๋นทะลา อันว่าจายผู้มีผญาปั๋ญญานั้นเล่า คือหากมาได้ญาณสัมปยุตสี่ คือได้ฮู้ถ้วนถี่บ่มีมัว อันว่าโจ๋รปาโลจักมาบัดนั้น คือหากมาได้ผัวเมียลูกเต้าโจ๋รโห่ฮ้องรวนเร้า คือหากมาได้หมู่อิตถีนารี อันจ้างมามีมาเยาะยาเยาะ ใย้และจ้อยจ้อยซอกระตำกิริยาหาเปศ อันตอดต้องคำนั้น คือหากได้เจ้าภิกขุต๋นวิเศษ ลาจากเปศตอดสิกขาอันละถงเงินนั้น คือหากมาได้เจ้าสามเณรอันหนีจาพราก สิกออกจากวัดแล้ว พรากศาสนามาอยู่เฮือนบ้านตั๋ว อันตอดถงเปี้ยนั้น ข้าได้คนขหัสญิงจายตังหลาย อันมีใจ๋ฟุ้งซ่าน บ่ได้กั๋วบ่ได้ย้าน ซึ่งเวรกรรมโมหะมืดมัวดำใจ๋ถ่อย ส่วนพวกข้าน้อยเสนาตังสี่นั้น บ่ใจ้ของสักเล็กสักน้อย คือหากมาได้อวิชชาตัณหามานะทิฏฐิ ก็มีด้วยนัยยะประก๋านดังกล่าวมานี่แหละนา โย จาปิ ยังมีจายผู้นึ่ง มีต๋าตังสองหากบอด ก๋างคืนป้อยสอดเล็งหัน ยามก๋างวันป้อยมัวมืด เป๋นดีงืดนักหนา มันก็แป๋งคะละ คะวาสร้างไฮ่ปลูกผักใฝ่และยา แป๋งเฮือนเกหาหลังใหญ่ ด้วยใจ๋ใฝ่จมบาน ปลูกลูกส้มของหวานไว้หลาย อันหลายสิ่ง มันก็ว่าบ้านอันนี้ ม่วนแต๊ยิ่งบ่มีใผปูน ปางเมื่อปายลูนแถมเล่า ซ้ำเจ้าบ่มีจายแถมคนนึ่ง เป๋นใบ้สึงหูหนวก มันจ้างปาเอาหมู่เสนาเข้าสู่วนาแดนป่า แอ่วไล่ล่าหมูเนื้อ ฝูงหมู่เปื้อมิกาในป่า ก็ได้ลัดล่าลงหน บ่ฮู้ตำบลป่ากว้าง ตุ๊กอ้างว้างเหลือใจ๋ ก็หลงเข้าไปจุจอด ยังบ้านคนต๋าบอดน้ำใส มันจึงไขฟุ้งซ่าน ว่าดูราเจ้าเกหาบ้านหอเฮือน อหัง อันว่าข้าหากเป๋นคนหูหนวกตัน ยามเมื่อก๋างคืนหากได้ยินความ เมื่อยามวันใผถาม หูแห่งข้าก็ตันก็หนวก บัดนี้ได้พลัดพรากหมู่ลิปนมนถี ถงดงลีป่ากว้าง ได้ปามาปะต้านแล้ว จึงเข้ามาอาศัยอยู่กับต้านสักขวบปี๋ ต๋ามได้ต๋ามรอด ยามนั้นคนหูหนวกและคนต๋าบอดอยากได้ผู้สอดลงลายกั๋น ก็จึงจวนกั๋นเป๋นปูกั๋นปลูก ยังไม้ปลูก ยังไม้ลูกหัวมัน ยามอันหลายอันหลายสิ่งเข้าของ เขาตังสองก็มีปีติยังยิ่งจมบาน ตะโต ปัฏฐายะ ถัดนั้นมาแถมเล่า ยังมีจายกล้าหาญองอาจ มีก๋ำลังเหลือขนาดบ่กั๋วใผ แม้นในก๋องไฟมันก็เข้าอยู่ ต๋ามตี้แต๊ก็หากอ้าปากบ่หลมเข็ม ว่าออกไปแล้วก็ซ้ำคืนมาเต็มหัวอก แถมดั่งเก่า ต๋ามดั่งพระธรรมเจ้ากล่าวไว้ว่า เหมันทะวาจัง วิจานะโย ปิณฑะตัง บ่ควรกล่าวกำหยาบ จักกล่าวตังบาปก็กั๋ววิตก๋านกิ๋น เหตุว่าดวงศีลตั๋วนี้ตี้ก็ถีบบ่เตี้ยง จึงหลบเลี่ยงหลีกอ้างว่าบ่หันศีลเป๋นตั๋ว บ่หันตั๋วเป๋นศีล ก็ได้จื้อว่ามานะกระด้าง ปากกล้าขาแข็งก้างแข็งเสียงดังหึกหยาบ เหตุศีลธรรมบ่สลาบเข้าในใจ๋ต๋น คืนคืนหนหน หลายจั้นหลายต่อเต้ามืดต๋าผ่อ แต๊บ่ระวังกึ๊ดอ่านปัจจุบันอนาคตตังหลาย อันจักมาปายหน้าบ่กั๋วบ่ย้าน ความกิ๋นหงายกิ๋น ต้านกล่าวว่าดวงศีลมีหลายแผนก กล่าวจ๋ำแนกออกบ่มีมัว เหมือนจ๋าเลี้ยงงัวมีหลายตั๋ว อยู่เลี้ยงงัวหลายน้อย อยู่เลี้ยงงัวหลายน้อยใหญ่ ส่วนเจ้าของมันบ่อาจเอาใจ๋ใส่ บ่จ้างเกิดจ้างไล่ลาสา เป๋นเปียธิโรคา บ่ฮู้เยียวยาสักเตื้อ 7-8 วันมาไขว้ จึงมาไล่งัวไปกิ๋นหญ้า แล้งบึดแล้งเมื่อ เจ้นทางัวผ่อแฮงผอม ปอผอม เหตุว่าบ่เลี้ยงตอมเอาใจ๋ใส่ นับจากล่าวไว้ว่ากูมีหลาย บ่เมินนานงัวซ้ำต๋ายผอมบ่ค้างบ่เศษ ต๋ามธรรมเตสน์กล่าวไว้ หากมาได้แต่โกปาลศีล ก็หากเป๋นอจิรกรรมติดต่อ อนิจจศีลนั้นหนอก็หากเหมือนกั๋น คือเอาแต่ศีลปัจจุบันสั้นด่วน เข้าใจ๋ว่าเป๋นความม่วน เขือกปากั๋นเข้าเอาว่าเฮาจักถือศีลห้า วันนึ่งคืนนึ่งเป๋นเขต กันแจ้งเจตมาแล้วก็ปลงศีล เอาไว้เสียตี้ข่วงแก้วอาราม เปิ้นฮ้องว่าศีลกับวัตร กันไปแผวรอดบ้านเฮือนต๋นแล้ว ก็บ่ได้กล่าวกัวขาม กระตำทุจริตกรรมต่างๆ หื้อศีลด่างพร้อยลายโกง ปรมัตถาธิบายมีมาก กล่าวไว้หากก็มีหลาย ว่ามีอบายเป๋นเฮือนอยู่ อันเปิ้นฟู่ตั๋วฟู่ก็มีหลักฐาน ปรมัตถธรรมเป๋นพยานมั่นเตี้ยง บ่หลีกเลี่ยงหมายหน กันบ่เจื้อก็เสมอดั่งยายี ย่ำยีธรรมแห่งต๋น กำผ่านเภาอันนักปราชญ์เจ้ากล่าวจา ว่าแอ่วหลงเจื้อกำปาลา คนใบ้มากล่าวฟั่งเอาแต่ข่าวไตไตเหนือเหนือ เต๋มว่าลวกเหลือต้านเจ้า และแห่งผาดเจ้ามุนี อันว่าศีลห้านี้ หากเป๋นศีลคนขหัสถ์ภายนอก หมู่อุปาสกะอุปาสิกา หื้อปากั๋นฮักษาปฏิบัติต๋ามเตียวไต่ ตังน้อยใหญ่จายญิง อย่าได้เพทะปัญจศีลา คือว่าศีลแตกม้าง เป๋นคนพ่งแสวงหาเลี้ยงคาบเน่า ได้เว้นจากบาปเศร้าห้าประก๋าน สัมมาอาชีโว หื้อเลี้ยงจีวิตตั๋วต๋ามสุภาพ บ่หื้อได้ขนาบราวี ต๋ามธรรมพระมุนีกล่าวไว้เป๋นนิจศีล เป๋นอาจิณแห่งสัปปุริสจาติ เตียนย่อมฮักษาอย่าหื้อขาดจากต๋นตั๋ว โกปาลศีลและอนิจจศีลนั้น บ่เป๋นศีลแก่นมัน เตียนย่อมปุดขาดบันแต๊ง บ่บุญดีแยงแห่งหมู่นักปราชญ์ ได้จื้อว่าศีลปุดขาดเป๋นศีลแก่นมันจัดจัง เอาหิริโอตตัปปังไว้ไปไว้ในเสียเปล่า อุทธัจจะนั้นหากเป๋นเจื้อเผ่าเดียวกั๋น อันจักปงปัญจศีลังไว้เป๋นเมื่อเป๋นหว่าง กำอันนี้ก็อุปมาเป๋นดั่งคนจ้างอ้างบุบตี๋ กันปงกำสอนพญาเจ้าเมืองไว้เสียแล้ว มันก็แอ่วไปบุบไปตี๋ ข้ามขาราวียังสัตว์ และคนผู้น้อยใหญ่ กันเปิ้นยับตั๋วมันบ่ได้โต้ษแก่มันอันจา มันก็ว่าปงอาจจากฎหมายไว้เป๋นดั่งเก่า กำขอนี้เล่านักปราชญ์เจ้าจุ่งเล็งหัน กฎหมายกับศีลก็ลางว่าเหมือนกั๋นแต๊โสด อันว่าศีลห้าก็หากเป๋นหมายแห่งโลก และกฎแห่งธรรมดา กันว่าปงศีลไว้แล้วกระตำบาป ว่าเป๋นโต้ษ กำบทนี้โสดก็มาปูนงืดดีหลี อันนึ่งจ๋าด้วยศีลแห่งคหัสถ์ ยังมีแถมแปดอันต้านกดแควดไว้นั้น คือว่าอุโปสถศีลหากดูงามล้ำเลิศ เป๋นศีลอันผาเสริฐแห่งอุปาสกะ อุปาสิกา อันผู้มีผญาบ่ควรลาสาผมาท อย่าได้กาคาดอัฏฐศีล อันพระพุทธเจ้าอนุญาตไว้ หื้อปากั๋นได้ฮักษาเตียวไต่ แม้นว่าน้อยใหญ่ปานก๋าง บ่ควรละวางตุมเตศ ยังศีลดวงวิเศษเจียงคาน จุ่งปฏิบัติต๋ามหื้อได้เหมือนกั๋น เถิงวันศีล 5 เดือนนะ เถิงวันศีล 8 ค่ำเดือนดับเดือนเป็งมาไขว้ ควรสละควรก๋านน้อยใหญ่นานา แล้วปากั๋นมากดแควด ในองค์ศีลแปดคือบริสุทธิ์หมดใส อย่าหลงไหลวิดวิดขาดขาด อย่าหื้อวันศีลกาด ข้ามล่วงไปดาย เปิงดีควรขวนขวาย ป้ำเป็งไปจุผู้ จุ่งล่ำเปิง จุ่งล่ำฮู้กำล่ำเปิงดูวันศีล ว่าอายุสังขารแห่งต๋นแก้ว อันเป๋นแล้วมา มีมา พิจารณาหลายเหลือแหล่ นับแต่เกิดมาได้ปะวันศีล คือเดือนนึ่งมี 4 วันเป๋นทะลา แม่นจักจาบในปี๋เดียว มีอยู่ 48 วันศีลบ่กาด นับขนาดต๋ามอายุสังขาร หากดูเมินนานบ่ใจ้น้อย หากมีหลายร้อยวันศีล กันเฮาได้ปฏิบัติฮักษาแม่แต๊ เมื่อน้อยเมื่อฮู้กำคนมา กาจักก็บ่เสียเวลาตั๋วเก่า บ่เสียเวลาปางเปล่า แม่นว่าได้ปะวันศีลแต๊เล่า ก็เรียกว่าได้ปบแต่ปบเสียเปล่าเสียดาย นับดูอายุสังขารก็ล่วงลับไปหลาย ตี้จักอยู่ต่อไปปายหน้า ก็บ่ฮู้เวลาอันจักต๋ายวันใดยามใด ใผบ่อาจกฎหมายฮู้ได้ พระแก่นไท้ปุทธาจึงเตสนาว่า อัปปมาโท อย่าได้เมามัวเมาประมาท หากเป๋นโอวาทโวหารมีหลายอันหลายสิ่ง บอกแจ้งจริงแต่โลดนักหนา ตัสมาสาธโว เหตุดังนั้นคนเฮาต้านตังหลายควรใส่ใจ๋ กึ๊ดฮอดเถิงโอวาทกำสอน ปฏิบัติต๋าม ไปใจ๋ใจ๋ก็จักได้ปันไปฮอด เวียงแก้วยอดมหาเนรปาน ก็มีด้วยดังเตสนามานี้แหละนา ญาณสัมปยุตตกถานิฏฐิตา ขีญาอันกล่าวแก่ ยังญาณสัมปยุตตาปัญหาสี่หน่อ ก็บังคมสมเร็จเสด็จเสียเต้าอี้ก่อนแล ญาติโยมสาธุชนท่านผู้ฟังตังหลาย พระธรรมเตสนาปัญหาสี่หน่อ ได้เตสน์ได้เตสนากำส่อกำกล่าวกำสอนเปิ้นก็มีอยู่ในตั๋วแล้ว ซึ่งสิ่งต่างๆ เหล่านี้ว่าได้หลายอย่างหลายประก๋าน เกี่ยวกับก๋านปฏิบัติคือต๋นตั๋วเฮาเนี่ย โลภโกรธหลงศีลตานภาวนา ตลอดจ๋นจิตใจ๋เฮา บางทีจิตใจ๋ดี ใจ๋งาม ใจ๋ลุ ใจ๋เสีย สิ่งต่างๆ เหล่านี้ญาติโยมสาธุชน เป๋นสัจธรรมตี้ต้านกล่าวเอาไว้ เฮาก็ก้อนใก้เอามา มันก็บ่ไปจากต๋นตั๋วเฮานี่แหละ เกิดแก่เจ็บต๋าย ต๋ายแล้วอยู่โลกนี้เป๋นจาใด ไปโลกหน้าเป๋นจาใดนะ ตลอดจ๋นเตวทูตตังสี่ เตวทูตตังห้า ซึ่งเป๋นกำสอนในตางพระพุทธศาสนา หื้อเฮาต้านตังหลายได้น้อมใจ๋เอาไปกึ๊ด น้อมใจ๋เอาไปพิจารณา ในก๋านดำเนินชีวิตของเฮาต้านตังหลาย เป๋นลำดับไป ตลอดจ๋นศีลห้า ศีลแปด ศีล 10 นี่แหละ พระเจ้าพระสงฆ์องค์สามเณรก็วนเวียนป้วนเปี้ยนกั๋นไปต๋ามลำดับ อันนี้เป๋นพระธรรมเตสนา เฮาต้านตังหลายได้กระทำบำเพ็ญสิ่งตี้ดีตี้งาม เฮาต้านตังหลายได้กระทำสิ่งตี้ดีตี้งามกั๋นอยู่แล้ว ก็ถือว่าเฮาต้านตังหลายได้ละชั่ว ได้ทำดี ได้ทำจิตใจ๋หื้อใสใสผ่องแผ้ว ฉะนั้นเป๋นส่วนนึ่งตี้นำมาอู้มาจ๋า หื้อญาติโยมสาธุชนได้ยินได้ฟัง อันนี้เป๋นส่วนตี้นึ่งแห่งก๋านไหว้พระสวดมนต์ฟังพระธรรมเตสนา แล้วก็จะได้ประกาศอนุโมทนากับสาธุชนคนดีตี้ร่วมใจ๋กั๋นเป๋นเจ้าภาพ เตียนพรรษาก็ดี หลอดไฟฟ้าก็ดี ซึ่งอาตมาภาพได้ฮับเมตต๋าจากญาติโยมสาธุชนหลายคนหลายท่าน เพื่อเป๋นก๋านอนุโมทนาผ่านไปตังญาติโยมตี้ฟังอยู่ตางบ้าน บางท่านก็ตั้งใจ๋จะฟังต๋นตั๋วของท่านอยู่แล้ว เจ้าภาพเตียนพรรษาจ๋ำนวน 10 เล่ม ซึ่งก็ได้ฮับเมตต๋าจากญาติโยมหลายคนหลายท่าน คือหมายมีเล่มตี้นึ่ง ป้อแสวง นิมมลรัตน์ บ้านเขินนันตาราม อำเภอเมืองเจียงใหม่ นึ่งเล่ม หลอดไฟฟ้าห้าชุด น้ำไฟฟ้าของวัดจ๊างก๊ำ 1,000 บาท รวมแล้วเถิงเป๋นเจ้าภาพบวชพระโดยทั้งหมดทั้งมวลก็จ๋ำนวน 4,000 บาท ได้ฮับไว้เป๋นตี้เรียบร้อย ป้ออเนก แม่แสงเดือน แสนชัย เจียงใหม่ เตียนพรรษานึ่งเล่ม 1,000 บาท ป้ออุดม แม่ขจร สารภี ดอยสะเก็ด พร้อมครอบครัว เตียนพรรษานึ่งเล่ม 1,000 บาท ป้ออ้าย แม่แก้วรูน สันโป่ง แม่ริม เตียนพรรษานึ่งเล่ม หลอดไฟฟ้าห้าชุดนะ ได้ฮับไว้เป๋นตี้เรียบร้อย คุณแม่นวนิช ชวชาติ ทำบุญถวายเตียนพรรษาในนามของลูกบ่าวเปิ้น แล้วก็หลอดไฟฟ้าจ๋ำนวนนึ่งชุดเนาะ อ่านผิดอ่านถูกจะได้ขออนุโมทนา ขอสุมาด้วยเนอะ แม่ครูเหรียญทอง เตียนพรรษานึ่งเล่ม หลอดไฟฟ้าสองชุด ผ้าอาบน้ำฝน น้ำมันสองชุด เล่มตี้ 7 เล่มตี้ 8 คุณภาวินี ลาภพิเชษฐ์ไพบูลย์ นางธารีจิต สิงสา นายเกียรติศักดิ์ ลาภพิเชษฐ์ไพบูลย์ น.ส. พัชรินทร์ ลาภพิเชษฐ์ไพบูลย์ อุทิศหาคุณป้อวัชรินทร์ ลาภพิเชษฐ์ไพบูลย์ อันนี้เล่มตี้ 7 เล่มตี้ 8 เล่มตี้ 9 ก็ครอบครัวโยมปี้สุพิน ณ ประดิษฐ์ ร้านรักษัตริย์เจียงใหม่ อุทิศหาเจ้ากรรมนายเวร เจ้าเก๋ณฑ์จะต๋า เตวบุตรเตวดา ตลอดจ๋นเจ้ากรรมนายเวร เจ้าเก๋ณฑ์จะต๋า ทุกคนทุกท่านตี้มีพระคุณ ตี้มีจีวิตอยู่ ก็หื้อก้านกุ่งรุ่งเรือง ล้มหายต๋ายจากก็ขอหื้ออยู่ตี้ดี สัมปรายภาวะเป๋นตี้ไปในเบื้องหน้า อันนี้ก็ส่วนนึ่งได้ฮับไว้เป๋นตี้เรียบร้อยแล้ว เล่มตี้ 10 ก็หมายมีแม่จันเพ็ญ คำโพธา โยมแม่พัฒนันท์ แซ่ตั้ง รวมกั๋นเป๋นเจ้าภาพนึ่งเล่ม และร่วมเป๋นเจ้าภาพหลอดไฟสองชุด คนละสองชุดนะ จ๋ำนวน1,400 บาท อันนี้เปิ้นโอนมาได้ฮับไว้เป๋นตี้เรียบร้อย นอกนั้นก็จะเป๋นชุดเตียนพรรษาเนาะ ชุดเตียนพรรษา ครอบครัว ณ ประดิษฐ์ ครอบครัว ณ เลิก หลอดไฟสองชุด ผ้าอาบน้ำฝนสองชุด อุทิศหาโยมป้อแม่ปู่ย่าต๋ายายผู้มีพระคุณประจ๋ำตระกูล ณ ประดิษฐ์ ตระกูล ณ เลิก ไว้ ณ ตี้นี้ แม่ยอด ดอยสะเก็ด หลอดไฟนึ่งชุด ผ้าอาบน้ำฝนนึ่งชุด ร่วมทำบุญหล่อเตียน10 เล่ม แม่วิมล มีชัย อุทิศหาอาจ๋ารย์ยิ่งพันธ์ มีชัย หลอดไฟห้าชุด คุณนิพา ตั้งศิกบุตร บ้านสวนดอก เจียงใหม่ นึ่งชุด แม่เรือนมูล ปิยะจันทร์ ดอยซิว นึ่งชุด ครอบครัวป้อทองสุข แม่เดือนฉาย อินทะแก้ว ป่าตึง ก๋างต้ง นึ่งชุด ครอบครัวแม่ฤทธิ์ ตันแสนป้อ ป่าตึง ก๋างต้ง นึ่งชุด ป้อเตียม แม่เขียง ป้อเตียม แม่เขียง ยืนยง ป่าตึง ก๋างต้ง นึ่งชุด แม่เพ็ญศรี สินธนัญชัย สันป่ายังหน่อม นึ่งชุด สุมาลี เพ็ญโย แม่สารป่าแดด 100 บาท สุคน เสน่หา พร้อมครอบครัวในเมืองหละปูน นึ่งชุด เกสร ปิติพัฒน์ ทาป่าเปา อำเภอแม่ทา นึ่งชุด ป้อบุญปั๋น แม่อำพร กันทมี สันเหมือง เวียงหนองล่อง เจ้าภาพก้าน้ำก้าไฟวัดจ๊างก๊ำ 200 บาท และเจ้าภาพหลอดไฟนึ่งชุด ร่วมหล่อเตียน100 บาท ก็ได้ฮับไว้เป๋นตี้เรียบร้อย ถัดนั้นมาก็มีศรัทธาสาธุชนในบ้านพระบาทป่ามุ่นบ่อหินก็ร่วมกั๋นเป๋นเจ้าภาพ แม่วัน เสือมะกอก นึ่งชุด แม่กองคำ เสือมะกอก นึ่งชุด แม่มุกดา ปันป่า นึ่งชุด อันนี้บ้านบ่อหิน ได้ฮับไว้เป๋นตี้เรียบร้อย บ่เต้าแต่นั้น แม่บัวเลียว ปาลี ห้วยไทร แม่บัวจีน ปาลี ห้วยไทร แม่แสงคำ ปาลี ห้วยไทร คนละชุดละชุด แม่ทองใบตวยเน่อ บ่อสร้าง อันนี้ก็นึ่งชุด ญาติโยมสาธุชน อันนี้ประกาศอนุโมทนา ฟ้าฮู้ดินฮู้ ฟ้าฮู้ฟ้าหันเนาะ ฟ้ามีต๋า นึ่งเสียง นึ่งสาย นึ่งศรัทธา ญาติโยมสาธุชนก็ร่วมอนุโมทนากั๋นต๋ามนี้ กึ๊ดจะได้ใค่จะเถิงแป๋งจะเติง วันตี้ 21 มิถุนาจะเดินตางไปถวายเตียนพรรษา หลอดไฟฟ้า ผ้าอาบน้ำฝน น้ำมันเติมตะเกียง ต๋ามตี้ต้านตังหลายจะมีเจตนา เฮาแบ่งปั๋นซึ่งกั๋นและกั๋น กิจกรรมส่วนนี้เป๋นส่วนนึ่ง